అందరికి నమస్తే గాయ్స్, అందరు ఎట్లున్నారు? నేనైతే ఇచ్చి పాడున్నా. సో ఇప్పుడైతే మీకు ఒకటి చూపిస్తా చూడురి. సో గాయ్స్ ఇగో ఇదైతే చూడురి, జింకలు ఎన్ని కనమున్నాయో. అట్లా సరదాగా బయటకు పోతురి. ఇట్లా ఈ పార్క్లో నాకు జింకలు అయితే కనిపించినాయి. సో దిగైతే వీడియో తీస్తున్నా. దగ్గరికి అయితే పోతలేను, మళ్ళీ డిస్టర్బ్ చేసినట్టు అవుతుంది. మళ్ళీ ఈవినింగ్ స్నాక్స్ తింటున్నాయి అసలే అవి. అది చూడండి ఎట్లా చూస్తుందో వీడియో తీస్తుంటే. బా ఒకేసారి గుంపు గుంపు ఫ్రెండ్స్ అనుకుంటా గాయస్. ఎంజాయ్ అయితే చేస్తున్నాయి. ఎంజాయ్ పండుగ గాయస్. మీరు కూడా మీ ఫ్రెండ్స్తో ఎంజాయ్ చేయండి. చలో బాయ్.